హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. సో న్యూ బార్న్ బేబీస్ దగ్గర నుంచి కిడ్స్కి కూడా జనరల్గా జలుబు చేస్తూ ఉంటుంది. సో అలాంటప్పుడు మనం ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, జలుబు చేసేటప్పుడు ఎక్కువ నీళ్ళలో తడవకుండా చూసుకోవాలి. అండ్ అలాగే పిల్లలకి మరీ ఎక్కువగా ఓవర్గా జలుబు అనేది కారుతున్నట్లుగా అనిపిస్తూ ఉంటే ఒక నాజల్ ఆస్పిరేటర్ ఉంటుంది. సో దాని సహాయంతో బయటికి తీసే ఇది ఉంటుందన్నమాట. సో దాన్ని స్క్వేజ్ చేయడం ద్వారా మనకి ఎలాంటి స్టఫ్ లోపల ఉండకుండా వాళ్ళకి క్లియర్గా గాలి అనేది బాగా పీల్చుకోగలుగుతారు. సో పిల్లలు బాగా జలుబు చేసినప్పుడు నైట్ పడుకోకుండా ఇన్ కేస్ వాళ్ళు పాలు తాగడానికి కూడా అసలు ఊపిరాడినట్లుగా బాధపడుతూ ఉంటారు. సో అలాంటప్పుడు దీన్ని యూజ్ చేసుకోవచ్చు. అండ్ మరి ముఖ్యంగా నెబులైజేషన్ పెట్టడం ద్వారా ఆవిరి పిల్లలకి పట్టించడం ద్వారా మనకి ఆ జలుబు అనేది చాలా వరకు రిలీఫ్ ఇస్తుంది. అప్పటి వరకు పడుకోకుండా ఏడుస్తూ ఉన్న బేబీ చాలా హ్యాపీగా పడుకుంటూ ఉంటారన్నమాట. సో ఈ నెబులైజేషన్ని పిల్లలకి ఇవ్వడం ద్వారా, అలాగే పిల్లలకి మరీ ఎక్కువగా అనిపిస్తుంటే తప్పనిసరిగా కొన్ని పిల్లల సిరప్స్ ఉంటాయి. సో నేను ఆ సిరప్స్ అయితే మెన్షన్ చేయట్లేదు, మీరు మీ డాక్టర్ని కనుక్కొని ఆ సిరప్స్ యూజ్ చేయండి. అండ్ ఇంకోటి గుర్తుపెట్టుకోండి, పిల్లలకు జలుబు చేసినప్పుడు ఆటోమేటిక్గా ఆ చెవి నొప్పి కూడా వస్తూ ఉంటుంది. సో దాని ద్వారా కూడా పిల్లలు ఏడుస్తూ ఉంటారు, ఇది కూడా గమనించుకోండి. అండ్ ఎక్కువగా నెబులైజేషన్ చాలా బాగా యూజ్ అవుతుంది. ఆల్సో ఆ సిరప్స్ కూడా బాగా యూజ్ అవుతాయి అన్నమాట. సో రెండు పెట్టడం ద్వారా ఆ నాజల్ ఆస్పిరేటర్ అనేది మీకు మెడికల్ షాప్లో దొరుకుతుంది, నార్మల్ ఫ్యాన్సీ షాప్లో కూడా దొరుకుతూ ఉంటుంది. సో ఇన్ కేస్ ఒకటి దగ్గర పెట్టుకుంటే మీకు మరీ ప్రాబ్లమాటిక్గా అనిపించినప్పుడు నైట్స్ కానీ అప్పుడు మీకు ఎక్స్ట్రా జలుబు తీయడానికి మీకు బాగా యూజ్ అవుతుంది. అలాగే కొంచెం మంత్స్ కనుక పిల్లలు కొంచెం నెలల పిల్లలు కొంచెం అయితే మాత్రము తప్పకుండా బేబీ రబ్ ఉంటుంది కదా, సో దాన్ని తీసుకొని విక్స్ బేబీ రబ్ దాన్ని తీసుకొని అరికాళ్ళకు అరిచేతులకు అదే ముందు భాగం ఛాతి వైపు వెనక వైపు రాసి మద్దన చేస్తూ ఉంటుంటే కొంచెం లైట్గా రాస్తే మసాజ్ లాగా ఇస్తే కూడా పిల్లలకి రిలీఫ్ చాలా బాగుంటుంది. అండ్ వీడియో నచ్చితే లైక్, షేర్ అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ అవర్ ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్.